หมุนขึ้น ลูบเบิ่งก่อน ได้แนวกันบ่ เอ้า ลูบเบิ่งริมเนี่ย ถ้าริมขยักยังชนมืออยู่ แสดงว่าบ่ได้ เฮ้ย ได้แล้ว เอ้า เดี๋ยวด้านหลังไปเรื่อง พี่ก็ ทั้งปูกระเบื้อง ทั้งจ่มเด้ บ่ทันได้เทื่อบ่ มื้อเช้าไปถามหาอยู่ อันผู้เพิ่นว่า ผู้เพิ่นฝันเห็นตากับยายว่า เพิ่นว่าจั่งซี้ อัน ว่าจั่งใดก่อน เพิ่นว่า อันเพิ่นบอกว่า ฝันเห็นอันยายเมื่อคืนนี่ว่า อันบอกมันรอแน่ กำลังหาอยู่ว่าซั่น เออ เพิ่น อย่าถ่ายอะไรเด้อ ยายเอ้ย พวกเราไม่แล้ว อันกูให้มันสองเทื่อแล้วมันก็บ่เอาว่าซั่น สองเทื่ออีหลีเด้อ ยังไผบ่เอา บ่อยากได้บ่ บ่ มื้อสิเลขออก บ่ อันสิเก็บสิเก็บให้ได้มันจั่งใด เขาถ่ายรูปไว้อย่างดีแล้วลืม ลืมใจ ลืมซื้อบ่ ลืมซื้อไปมักเดียวไม่ เออ จั่งซั่นแหล้ว โอ้ ก็ซื้อมาได้เลยเนาะ ซื้อเลย ข้อย เดี๋ยวนี้ข้อยบ่มักเลขไทยมา ฮะ อ้าว อัน เอาบินมาตึง มันจะเล่า ร้านข้อย ปึ๊บ เขามาถามว่า อันพี่อ้ายเพิ่นน่ะ อายุเท่าใดว่าซั่นนะ อันนี้เพิ่นได้เพิ่นบอก คือแค่นั้นเนี่ย ปากปาก อันนี้งวดที่สองนะ ข้อยเห็นเจ้า ข้อยเห็นเจ้า ตัวนี้เนาะเนี่ย เอาอีหลี เออ ไปหมด ออกมาแล้ว เอา ไปฉัน ไปฉันคือดับดับติด อ๋อ มันลงนั่นบ่ เออ ลองไปลองเบิ่ง ยืดพอกระเทือนพี่น้อง สูง เอาไง เอาไปเอาบันได เอาบันไดนะ ยืดแล้วปวดหลังมันสูง เอาบันไดเอามาหน่อย ฮะ บันไดเอามาหน่อย เออ เดี๋ยวฉันจะเอาบันไดหรอก เดี๋ยว บ่ มันอัน คือจั่งเกี่ยวอยู่กับที่ ฉันจะเอาบันได พูดหางเดียว นี่ อันนี้ 2 เมตรแล้ว ความสูง ยืดไว้เลย ขยับมา เฉลี่ยมา ใส่กัน เอ้า แล้วอันนี้สิหาบันไดมาขึ้น ขึ้นเทิงๆ พี่น้อง หาบันไดมาขึ้นเทิงๆ สูงหลาย ยืดบ่ถึง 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 มันสูง เดี๋ยวสิพาไปเบิ่งอันนั้นเด้อ ทางพุ้น จ้างพุ้นผสมปูนอยู่ คือจ้างไฟกับปีนกระตาบกระตาบอยู่นะ ตอนนี้เหลือเก็บเศษ ข้างเสานี่ก็สิใส่คิ้ว ใส่คิ้วนะพี่น้อง เก็บเศษข้างเสา มีเสาอยู่สองเหลี่ยม เสาสองเหลี่ยมข้างนี่ อ่ะ มื้อนี้ก็ขอบคุณ ขอบคุณพี่น้องหลายๆ เด้อ ที่เข้ามารับชม ที่เข้ามา ขอบคุณหลายๆ มื้อนี้ก็